불편하셨나요? 일상생활보다도 항상 피곤해요. 근데 항상 출근을 하다 보면은 이 피곤이 남들보다 빨리 오는 것 같고 이 피곤에 좀 쩌든 거죠. 그 상태에서 또 집에 가면 또 일 끝나고 재면 그 피로가 더 누적이 돼가지고 엄청나게 피곤한 거죠. 그래서 불편한 거죠, 그게 자체가. 그리고 남들한테 이제 같이 잘 때, 이제 그런 것도 있지만은 지금 같은 우리 아이들하고 같이 자거든요. 좀 아이들이 좀 깨는 편이죠. 네, 그게 좀 불편하죠. 네. 일상생활 제일 불편했던 거는 그 아침이나 일어났을 때 너무 피곤함이 그 업무할 때도 그렇고 피로감을 계속 주니까 저녁에 잤어도 다시 아침에 자야 되고 또 오후에는 또 졸리고 계속 이런 것들이 반복되다 보니까 너무 피로함하고 싸움 계속 연속되는 것 같아요. 그런 스트레스 이런 것들이 평상시 때 제가 그 코를 좀 약간씩 골고 했는데 어느 날 자다가 보니까 집사람 애들이 저를 깨우는 거예요. 그러니까 저도 몰랐는데 이제 좀 약간 피곤하거나 술을 좀 먹게 되는 날에는 무호흡증 같은 게 좀 있는 것 같아서 걱정을 많이 하더라고요. 그래서 병원을 좀 찾게 됐습니다. 그거는 그 친구들이랑 가족들끼리 여행 갈 일이 가끔씩 있잖아요. 아니면은 뭐 집에서 잘 때도 그렇고 그러면 저도 너무 피곤하긴 한데 옆 사람이 너무 불편해하고 피곤해하니까 그런 것들이 치료를 결심하게 된 계기였던 것 같아요. 네.